요 스팸 카톡처럼 답도 없고 일도 없어 그런 나라기에 난 더욱더 싫 틈 없어 이런 나를 아는 이상 난 더 이상 싫음 없어 이제 내가 알고 싶지 않았던 것들을 알아가고 친구들은 대학가라고 속 모르는 소리를 하고 약간의 해방감과 약간의 안타까움 그리고 낯선 세상에 드는 약간의 반감 늘은 느껴 졸업식도 끝나고 벌써부터 아쉬운 교복 때마침 내리는 눈은 소복소복 친구들 한가운데 껴있는 난 마치 외딴 섬 수능은 끝났는데 세상은 문제투성이네 예